S88 న్యూస్ కి స్వాగతం. సంక్షేమ కార్యక్రమాలు ప్రతి ఒక్కరికి అందాలి అంటున్న మిథున్ రెడ్డి. మంగళవారం మధ్యాహ్నం పీలేరు నియోజకవర్గం గుర్రంకొండ మండలం కేంద్రం మండల పరిషత్ కార్యాలయం నందు మండల అభివృద్ధి సంక్షేమ కార్యక్రమాలపై మండల స్థాయి అధికారులతో నిర్వహించిన సమావేశం రాజంపేట పార్లమెంట్ సభ్యులు మరియు లోక్సభ ప్యానెల్ స్పీకర్ గౌరవనీయులు పివి మిథున్ రెడ్డి, పీలేరు నియోజకవర్గం ఎమ్మెల్యే చింతల రామచంద్రారెడ్డి మండల అధికారులకు ప్రజాప్రతినిధులకు సూచనలు సలహాలు తెలియజేశారు. ఈ కార్యక్రమంలో మండలంలోని అధికారులు ప్రజాప్రతినిధులు పాల్గొన్నారు. ఏదైతే చిన్న కారణాల వల్ల ఈరోజు పథకాలు కోల్పోయే పరిస్థితులు, ఒకరేమో కరెంటు బిల్లు మార్పు వల్ల, లేకపోతే ఇంకొక చిన్న కార్యక్రమం ఎయిర్పోర్ట్ ఇల్లు మారి ఏదో డేటా ఎంట్రీ ప్రాబ్లం అంటాడు, లేకపోతే ఈ మిగతా సమస్యలు రకరకాల సమస్యలు చెప్పి ఈరోజు అనేక మందికి ప్రభుత్వం అంటే ఎమ్మెల్యే గారి దృష్టికి మా దృష్టికి తీసుకొస్తే ఖచ్చితంగా ఆ పనులన్నీ కూడా క్లియర్ అయ్యే విధంగా చర్యలు తీసుకున్నాము. ఎందుకంటే మనము 80% లో కూడా అందరికీ బెనిఫిట్ అయ్యే విధంగా ఈరోజు ప్రభుత్వ లక్ష్యం ఏదైతే ఉందో, ఎవరైతే 100% సాచురేషన్ బెనిఫిషరీస్ ఉన్నారో వాళ్ళందరికీ న్యాయం జరగాలి. వాళ్ళందరికీ న్యాయం జరిగేదానికే ఈరోజు అధికారులు కానీ ఈరోజు ప్రభుత్వ జీతాలు తీసుకుంటారు, లేకపోతే ప్రజలు ఎన్నుకొని ప్రజాప్రతినిధులుగా మేమందరం కూడా ఉండేది కూడా. సో కలిసికట్టుగా మనం ఇవన్నీ కూడా మనం దృష్టి సారించాల్సిన అవసరం ఉందని చెప్పి కూడా మీకు అందరికీ కూడా తెలియజేస్తానని. మీరు ఎండిఓ గారు మీరు గ్రామ వాలంటీర్స్ అందరినీ కూడా కాన్ఫిడెన్స్ లైక్ తీసుకొని, ముఖ్యంగా లీడర్స్ ని కాన్ఫిడెన్స్ లైక్ తీసుకొని ఒక రోజుకు అన్ని మండలాలంతా రివ్యూ పెట్టకుండా తక్కువ ఒక 3 పంచాయతీలు 4 పంచాయతీలో మీరు రివ్యూ పెట్టుకొని ఆ 3-4 పంచాయతీలో వచ్చే సమస్యలు ఎంతమంది బెనిఫిషరీస్ ఎట్లా ఏ విధంగా ఉపాధి హామీలో మనం బేసిక్ అభిప్రాయాలు అందరూ కూడా తెలియజేస్తాను. మీ అభిప్రాయం ఏదైనా ఉంటే హౌసింగ్ ఎవరు వచ్చిన హౌసింగ్ నేను చెప్పిన దాంట్లో ఏదైనా మీకు ఇబ్బందికరంగా ఉంటే చెప్పండి, ఇప్పుడే చెప్పండి.